คำถามของผมท่านประธานครับ ผมอยากฝากท่านประธานผ่านไปยังรัฐบาล ผ่านไปยังท่านรัฐมนตรีครับ ว่ารัฐบาลจะทำอย่างไรครับ เพื่อให้พี่น้องเกษตรกรชาวนา ขายข้าวเปลือกสด ข้าวหอมมะลิ ให้ได้กิโลกรัมละ 14 บาท รัฐบาลจะทำอย่างไรครับ เพื่อให้พี่น้องเกษตรกรชาวนา ขายข้าวเปลือกสด ข้าวปทุมธานี ให้ได้กิโลกรัมละ 8 บาท รัฐบาลจะทำอย่างไรครับ ให้พี่น้องเกษตรกรชาวนา ขายข้าวเปลือกสด ข้าวเจ้าขาว ให้ได้กิโลกรัมละ 7 บาท และสุดท้าย รัฐบาลจะทำยังไงครับ ถึงจะให้พี่น้องเกษตรกรชาวนา ขายข้าวเปลือกสดข้าวเหนียว ให้ได้กิโลกรัมละ 10 บาท ท่านมีแนวทางอย่างไร ท่านมีมาตรการอย่างไร เป็นคำถามที่หนึ่ง ด้วยความเคารพครับท่านประธาน นี่ก็คือคำถามของท่าน สส. ชัชวาล แพทยาไทย ที่ฝากไปถามรัฐบาลพี่น้อง เรื่องราคาข้าวเปลือกเนาะครับเนาะ ตามคำสัญญา ว่าจะเฮ็ดจั่งใดให้ราคาข้าวเปลือกขายสดอยู่ที่ตันละ 14,000 บาท แล้วก็ยังมีอีกหลายชนิดข้าวที่เกษตรกรชาวนากำลังจะเก็บเกี่ยว กำลังจะเก็บเกี่ยว รัฐบาลจะมีคำตอบให้บ่ โดยเฉพาะกระทรวง ทั้งสามกระทรวงเนาะครับเนาะ ที่เกี่ยวข้องกับราคาข้าว ก็คือกระทรวงเกษตรและสหกรณ์เป็นกระทรวงหลัก กระทรวงที่สองก็เป็นกระทรวงพาณิชย์ กระทรวงที่สามก็เป็นกระทรวงการคลัง จะเฮ็ดจั่งใด จะหามาตรการจั่งใดที่จะซ่อยเหลือพี่น้องเกษตรกรชาวนา ถ้าหากว่าราคาข้าวมันตกต่ำลง ต่ำลงแบบนี้เนาะครับเนาะ ราคามันต่ำอีหลีเด้ ราคาต่ำลง ตกต่ำลงซุมื้อ ยิ่งตอนนี้ฝนตกบัดนี้ ฝนตกแฮง เกษตรกรบ่สามารถที่จะเก็บเกี่ยวได้ ก็ชะลอไปซะก่อน ชะลอการเก็บเกี่ยวไปซะก่อน หยุดเกี่ยวข้าวซะก่อนเนาะครับเนาะ ถ้าเกี่ยวไปนี่ โอ้ย เรียบร้อยเลย นายทุนหักเลย เนรนาถเลยเนาะครับเนาะ ขนาดนี้ ขนาดข้าวงามๆ ยังราคาลดลง ถ้าเกี่ยวฝนตก ข้าวเปียกชื้น มีความชื้นหลาย เอาไปขายก็แฮ่งขาดทุนหลายล่ะ นายทุนโรงสีก็จะหักค่าความชื้นแน่หยังแน่นั่นล่ะเนาะพี่น้องเนาะ ก็ฝากไปถึงในส่วนของผู้ที่เกี่ยวข้อง ว่าซั่น ผู้ที่เกี่ยวข้องเนาะครับเนาะ ทีนี้มาเบิ่งราคาข้าวเปลือกพี่น้อง มาเบิ่งราคาข้าวเปลือกในส่วนของสมาคมโรงสีข้าวไทย ว่าราคาไปฮอดไสแล้วเนาะครับเนาะ เอามาเบิ่งราคาข้าวพี่น้อง จากสมาคมโรงสีข้าวไทย รายงานราคาข้าวเปลือกทั่วประเทศ อันนี้ประจำวันที่ 29 ตุลา 2568 ราคาข้าวเปลือก